వెనకాల చూస్తున్నారా మాకు వర్షం ఇవాళ యాక్చువల్లీ థండర్ స్టార్మ్ మార్నింగ్ ఉంది, ఆల్సో టోర్నడో వాచ్ ఉంది. సో మూత పెట్టేసుకున్నాను. ఈ స్టెప్లో నేను ఈ క్యాజూ నట్ మిల్క్ వేసేసుకుంటున్నా. నేను ఏంటంటే పెరుగు వేసి కుక్ చేయడం నాకు ఇష్టం లేదు, ఇంకా బిర్యానీలో అయితే తప్పదు కాబట్టి మ్యారినేషన్ ఆయిల్ ఎక్కువ వేసుకుంటే ఆబ్వియస్గా టేస్ట్ బాగుంటుంది. బట్ నేను ఎక్కువ యూజ్ చేయదలుచుకోలేదు, ఎందుకంటే ఉందా కారం అంతా సరిపోయిందా. హలో ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? హోప్ ఆల్ ఆర్ డూయింగ్ ఫైన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దీనలాస్. వెనకాల చూస్తున్నారా మాకు వర్షం ఇవాళ యాక్చువల్లీ థండర్ స్టార్మ్ వార్నింగ్ ఉంది, ఆల్సో టోర్నడో వాచ్ ఉంది 1 hour బ్యాక్ వరకు. మాకు వర్షం చూడండి ఎలా పడుతుందో. యాక్చువల్లీ థండర్ స్టార్మ్ వార్నింగ్ కూడా ఉంది అండ్ ఆల్సో టోర్నడో వాచ్ కూడా. సో ఇవాళ మేథి చికెన్ చేద్దాము అనండి. చాలా రోజులైంది చేసి, చాలా ఇయర్స్ అయింది అనుకుంటా. మన ఛానల్ ఆల్రెడీ ఫుల్ లెంత్ వీడియో పెట్టాను మేథి చికెన్, ఐ థింక్ 2 years అయింది అనుకుంటా. సో యూజువల్గా ఏంటంటే మేథి చికెన్ విత్ జీరా రైస్ కాంబినేషన్ చేస్తాను, పిల్లల ఫేవరెట్ అది. సో ఇవాళ మాత్రం ప్లెయిన్ రైసే చేస్తున్నాను. అండ్ మామూలుగా మేథి చికెన్ కొంచెం గ్రేవీ లాగా చేస్తాను, కర్రీ లాగా. ఇవాళ ఏంటంటే కొంచెం ముద్దగా చేద్దాము అని కావాల్సినవన్నీ ఆల్రెడీ ప్రిపేర్ చేసుకున్నానండి. సో లెట్స్ స్టార్ట్ ద ప్రాసెస్. చికెన్ క్వాంటిటీ అయితే ఎగ్జాక్ట్గా తెలియదండి, ఎందుకంటే ఒక హోల్ చికెన్ స్ప్లిట్ చేసి కొంచెం సండే చేసుకున్నాము, మిగతాది ఫ్రీజ్ డౌన్ చేసి ఇవాళ చేస్తున్నాను. ఇది మాత్రం మెంతాకు, ఒక కట్ట మెంతాకు ఒలుచుకున్నామండి, ఫ్రెష్ మెంతాకు. బాగా వాష్ చేసుకోవాలి, ఎందుకంటే మట్టి అంతా ఉంటుంది కదా ఫ్రెష్ మెంతాకు, ఏ ఆకుకూర కట్ట అయినా. సో వాష్ చేసుకొని పక్కన పెట్టేసుకున్నాను. ఆనియన్స్ కొంచెం ఎక్కువ తీసుకుంటున్నానండి, ఎందుకంటే మనకు కొంచెం ముద్దగా గ్రేవీ కావాలి కాబట్టి కొంచెం ఎక్కువే తీసుకుంటున్నాను. అన్నీ ఇంకా నా దగ్గర చాపర్ ఉంది కదా, వెజిటబుల్ చాపర్, దాంతో కట్ చేసి పెట్టుకున్నా. స్మాల్ డైస్డ్ చేసుకుంటే ఏంటంటే మనకు గ్రేవీ కొంచెం ఎక్కువ వస్తుంది కదా. అలాగే గ్రీన్ చిల్లీస్ కూడా కొన్ని తీసుకున్నానండి. కూరకు కావాల్సిన కారం మొత్తం గ్రీన్ చిల్లీసే కాకుండా చిల్లీ పౌడర్ కూడా వేస్తున్నాను నేను. సో అందుకని ఇవి కొన్ని, దీంతో పాటు చిల్లీ పౌడర్ కూడా. ఫ్రిడ్జ్లో సగం టమాటా ఉంటే అది కూడా తీసుకున్నాను, ఆప్షనల్ అది బేసిక్గా. కానీ కొందరు ఏంటంటే గ్రేవీ కోసం టమాటాలు యూస్ చేస్తారు కదా, అలా ఉద్దేశం ఉంటే వేసుకోవచ్చు. మేథి చికెన్ అంటే కొంచెం క్రీమీ టెక్స్చర్ ఉండాలి కదా, దానికోసము క్యాజూ నట్స్ యూస్ చేస్తున్నాను. వామ్ వాటర్లో సోక్ చేసి పెట్టుకున్నా. సో కావాల్సినవన్నీ ప్రిపేర్ చేసి పెట్టేసుకున్నానండి ఆల్రెడీ. ఆనియన్స్ చిన్నవి కట్ చేసుకున్నాను అండ్ ఆల్సో చిల్లీసు, ఇవి మెంతాకు అండ్ క్యాజూ నట్స్ వామ్ వాటర్లో సోక్ చేసి పెట్టాను, ఎందుకంటే మనం క్రీమ్ యూస్ చేయట్లేదు, క్యాజూ నట్ పేస్టే యూస్ చేద్దామని, టు గివ్ దట్ రిచ్ క్రీమీ టెక్స్చర్. అండ్ ఆల్సో ఫ్రిడ్జ్లో హాఫ్ టమాటా ఉంటే అది కూడా కట్ చేసుకున్నాను, వాడేద్దాము అని. అండ్ దాంతోపాటు హోమ్ మేడ్ జింజర్ గార్లిక్ పేస్ట్ ఉంది, ఇది మోర్ దెన్ ఎనఫ్. అండ్ చికెను ఆల్రెడీ మ్యారినేట్ చేశానండి, నిన్న అలాగ మ్యారినేట్ చేశాను. జస్ట్ జింజర్ గార్లిక్ పేస్టు, పసుపు, ఉప్పు, చిల్లీ పౌడర్, ధనియా పౌడర్ వేసాను, ఇంకేం వేయలేదు. ఇది ఆప్షనల్, నేను ఒక్కోసారి టైం ఉండి గుర్తుంటే మ్యారినేట్ చేస్తాను, లేకపోతే అలాగే చేసేసుకోవచ్చు. సో అదన్నమాట. ఇంకా మనం మొదలెట్టేద్దాం ప్రాసెస్. అబ్బా అసలు మాకు పడుతుంది చూడండి సౌండ్. సో ఫస్ట్ పెనం పెట్టేసుకుందాము. నేను దీంట్లో పకోడీ చేశాను, బజ్జీ చేశానండి. సో అది దాంట్లో గ్లాస్ జార్లోకి ట్రాన్స్ఫర్ చేశాను. అండ్ దెన్ ఇందులోనే చేయబోతున్నాను. ఓకే, మధ్యలో అన్నం పెట్టేద్దామని, అందుకే మధ్యలో యూస్ చేయట్లేదు, ఈ చివరిది యూస్ చేస్తున్నాను. సో ఆయిల్ వేసేసుకుందాం. ఆయిల్ అయితే హీట్ అయిపోయింది. నేను ఇందులోకి ఆనియన్స్ అండ్ చిల్లీస్ ఒకేసారి వేసేస్తున్నానండి. కొంచెం ట్రాన్స్పరెంట్ అయ్యే వరకు కుక్ చేసుకోవాలి. కొందరు ఏంటంటే బాగా బర్న్ట్ అయ్యేంత వరకు చేస్తారు కదా, నేనైతే జస్ట్ ట్రాన్స్పరెంట్ అయ్యేంత వరకు కుక్ చేసుకుందామని. ఒక 1 minute 2 minutes అలాగా ఫ్రై అయ్యాక మళ్ళీ కావాలంటే మనం సాల్ట్ వేసుకోవచ్చు. సో మూత పెట్టేసుకుందాము. ఆనియన్స్ వేగే లోపల అన్నం పెట్టేస్తాను. సో ఇదేమైందో చూద్దాం.
సో ఇట్ లుక్స్ గుడ్. ఇప్పుడు మనం జింజర్ గార్లిక్ పేస్ట్ వేసేద్దాం. సో జింజర్ గార్లిక్ పేస్ట్ వేసేసాము. ఇది కొంచెం పచ్చివాసన వెళ్ళే వరకు వేపుకోవాలి. సో టమాటా అవి కూడా వేసేసుకుంటున్నాను. ఈ స్టెప్లోనే పసుపు, మిరప్పొడి వేసుకుంటున్నాను. అండ్ ధనియాల పొడి అయిపోయిందండి ఇంట్లో, సో అందుకే వేయట్లేదు. యాక్చువల్లీ హోమ్ మేడ్ కూడా చేసుకోవచ్చు కదా, మేబీ ఆ పని చేస్తాను ఇవాళ. టమాటా కావాలంటే ఎక్కువ కూడా వేసుకోవచ్చండి, గ్రేవీ ఇస్తుంది కదా బాగానే. కాకపోతే నేను క్యాజూ నట్ పేస్ట్ వేస్తున్నా కాబట్టి ఇట్ షుడ్ బి గుడ్. పైగా ఎక్కువ పులుపు కూడా వచ్చేస్తుంది ఎందుకు అని నేను వేయట్లేదు. సో మూత పెట్టేద్దాం కాసేపు మెష్ అయ్యే వరకు. సో అదే టైంలో ఇది పేస్ట్ ప్రిపేర్ చేసేద్దాం. ఓకే, సో క్యాజూ నట్ పేస్ట్ అయితే రెడీ అయిపోయింది. పేస్ట్ అంటే అదే పాలు అనుకోండి, క్యాజూ నట్ మిల్క్ అనుకోవచ్చు. ఎందుకంటే కొంచెం వాటర్ వేస్తే తప్ప మెదగదు కదా మిక్సీ జార్లో. సో అందుకనే సో మనం జీడిపప్పు పాలు అనుకుందాం ఇన్స్టెడ్ ఆఫ్ పేస్ట్. సో ఇది చూద్దాం. ఓకే, ఐ థింక్ ఇట్స్ గుడ్ అనుకుంటా. మనం చికెన్ వేసేసుకుందాం, మ్యారినేటెడ్ చికెన్. ఓకే, మెథి చికెన్. ఓకే, సో కాసేపు చికెన్ పీసెస్ కొంచెం వైట్గా అయ్యే వరకు ఇలాగే వేపుకోవాలి. సో ఇలాగ స్ప్రెడ్ అవుట్ చేసినట్టు చేస్తాను నేను ఇప్పుడు. సో ఇవి చూడండి వైట్గా కొంచెం మారింది కదా, అలాగా అన్నీ కొంచెం వైట్గా పింక్ కలర్ పోయి వైట్గా మారేంత వరకు ఫ్రై చేసుకుందాం. ఇలాగ ఓపెన్ లిడ్ పెట్టకుండా ఇప్పుడప్పుడు ఇలాగా టర్న్ అరౌండ్ చేస్తున్నా పీసెస్. సో ఇలాగా పీసెస్ టర్న్ అరౌండ్ చేసుకుంటున్నాను నేను. కొన్నే ఉన్నాయి కదా, సో ఫాస్ట్గా అయిపోతుంది అని. సో ఇంకొక 2 minutes వేయించుకుందాము. దాని తర్వాత మనము ఈ క్యాజూ నట్ మిల్క్ పోసేసి గరం మసాలా అవన్నీ వేసుకొని కొంచెం ఉడికించిన తర్వాత ఆల్మోస్ట్ 80% అయిపోయాక మెంతాకు వేసుకుందాం. సో చూసారా, ఆల్మోస్ట్ 50%, మోర్ దెన్ 50% కుక్ అయింది. సో ఈ స్టెప్లో నేను ఈ క్యాజూ నట్ మిల్క్ వేసేసుకుంటున్నా. అండ్ ఇది జారు కడిగింది, ఇంకా బాటంలో ఉండేదంతా వాటర్ కూడా వేసుకుంటున్నా. గరం మసాలా, వేసుకొని కలుపుకోవాలి. కొందరు ఏంటంటే మోస్ట్ ఆఫ్ ద పీపుల్ పెరుగు వేస్తారండి ఆ గ్రేవీ రావడానికి. నేనేంటంటే పెరుగు వేసి కుక్ చేయడం నాకు ఇష్టం లేదు. ఇంకా బిర్యానీలో అయితే తప్పదు కాబట్టి మ్యారినేషన్లో వేస్తా, కానీ పెరుగు కుక్ చేయడం అది అవాయిడ్ చేయడానికే ఈ క్యాజూ మిల్క్ అనమాట. క్యాజూ మిల్క్ నుంచి ఎక్కువ క్యాలరీస్ వస్తాయి అనుకుంటే పెరుగుతో రీప్లేస్ చేయొచ్చు, కానీ పెరుగు కుక్ చేయడం మంచిది కాదు అంటారు కదా, కుక్ చేసి తినడము. సో అందుకని ఇదన్నమాట రీప్లేస్మెంటు. సో ఇక్కడ కొంచెం వాటర్ కూడా యాడ్ చేయొచ్చండి, సో దట్ కొంచెం ముక్కలు మునుగుతాయి కదా, తొందరగా కుక్ అవుతుంది. తర్వాత కావాలంటే మనం ఎవాపరేట్ చేయొచ్చు ప్రాసెస్లో. ఇంకొంచెం వాటర్ పోసుకుంటున్నాను నేను అందుకే. సో ఇది ఇంకా ఈ స్టేజ్లో ఉప్పు కారం అడ్జస్ట్ చేసుకోవాలి. అడ్జస్ట్ చేసుకొని ఇంకా కుకింగ్కి పెట్టేయడమే. నాకైతే ఉప్పు కారం సరిపోయింది, నేను చెక్ చేశాను. ఇంకా 80% కుక్ అయ్యాక మెంతాకు వేసేస్తే విల్ బీ రెడీ. బోన్లెస్ యూస్ చేస్తే ఇంకా ఫాస్ట్గా అయిపోతుంది. ఇది బోత్ మిక్స్చర్ ఉంది కాబట్టి ఇట్స్ ఫైన్. సో ఇంకా మూత పెట్టేసి కుక్ చేసేయడమే. ఇది ఇంకా విజిల్ వచ్చేటట్టు ఉంది.
పక్కన పెట్టేద్దాము. అండ్ ఇది మిడిల్కి మూవ్ చేస్తానండి, సో దట్ యూనిఫామ్గా కుక్ అవుతుంది. అండ్ కొంచెం హై ఫ్లేమ్ కూడా పెట్టచ్చు కదా కొంచెం. సో అదన్నమాట. సో లెట్స్ సీ ముక్కలు ఉడికిపోయాయా లేదా అన్నది. చికెన్ ముక్కల నుంచి కూడా వాటర్ వస్తుంది కదా. ఓకే, ఐ థింక్ చిక్కబడిపోతుంది కాసేపు అయ్యాక. ఇంకాసేపు ఉడుకునే వాళ్ళని. ఓ యా, మనము ఈ స్టెప్లోనే మెంతాకు వేసేసుకోవచ్చు. సో మెంతాకు వేసేసుకుంటున్నాను ఎందుకంటే 80% దాకా కుక్ అయిపోయింది. ఓకే, మిక్స్ ఇచ్చేసి ముక్కలు కంప్లీట్గా కుక్ అయ్యే వరకు ఉడకనిచ్చేస్తే ఇట్ విల్ బి డన్. కొందరు ఏంటంటే మెంతాకు వేపుకొని యాడ్ చేస్తారండి, జస్ట్ లైక్ గోంగూర చికెన్ డిఫరెంట్ వర్షన్స్ చేస్తారు కదా, కొంచెం సాట్ చేసుకొని వేస్తారు. లేకుండా అంటే డైరెక్ట్గా అలాగే వేసేస్తారు. ఆ కూర త్వరగానే ఉడికిపోద్ది కదండి, ప్రాబ్లం ఉండదు. అందుకే నేను డైరెక్ట్గా చికెన్లో వేసేసాను. నాకు తెలిసి మ్యాక్సిమం 10 minutes ఈవెన్ లెస్లో అయిపోద్ది. సో మూత పెట్టేద్దాం. సో చూద్దాము ఏమైందో. చూడండి కొంచెం చిక్కబడుతుంది. అదే మూత తీసి కుక్ చేసామనుకోండి ఇంకా ఫాస్ట్గా అయిపోతుంది. బట్ నాకు ముక్కలు ఉడకాలి కాబట్టి పెద్ద ముక్కలు ఉన్నాయని నేను లిడ్ పెట్టి కుక్ చేశాను, కొంచెం టైం పట్టినా కూడా. లెట్స్ సీ ముక్క ఉడికిందా లేదా అని. యా, ఐ థింక్ ఇట్స్ డన్. అండ్ కన్సిస్టెన్సీ కూడా పర్ఫెక్ట్గా ఉంది నాకు అన్నంలోకి. మీరు కావాలంటే కొంచెం ఆయిల్ ఎక్కువ వేసుకుంటే ఆబ్వియస్గా టేస్ట్ బాగుంటుంది. బట్ నేను ఎక్కువ యూజ్ చేయదలుచుకోలేదు ఎందుకంటే ఆల్రెడీ క్యాజునట్ మిల్క్ వేసాను కదా, ఇట్స్ ఓకే అని. సో ఐ థింక్ దట్స్ ఆల్ అండి, ప్రెట్టి మచ్. ఇంకా ఆపేసుకోవచ్చు మనము. అలాగే లెఫ్ట్ ఓవర్ రసం ఉంటే వెయిట్ చేస్తున్నాను. ఓకే, ఆపేద్దాం. సో ఇది కూడా ఆపేసేయచ్చు, ఇది కూడా డన్. సూపర్గా వచ్చింది, నైస్. సో పెనం మీద నుంచి సర్వింగ్ బౌల్కి ట్రాన్స్ఫర్ చేసుకుంటున్నాను, కొంచెం ఈస్థెటిక్గా బాగుంటుంది అని. నాని దా బంగారు, ఇంకా రెడీ టు ఈట్ అన్నమాట. హర్షికి కూడా చాలా నచ్చుతుంది. తనకి ఫేవరెట్ కాంబినేషన్ వచ్చి జీరా రైస్ విత్ మేథీ చికెను. మురారికి దేంతో అయినా చల్తా హై, చికెన్ ఉంటే చాలు. సో మేథీ చికెన్ అండ్ దెన్ లెఫ్ట్ ఓవర్ రసము. అసలు మెంత కనిపించట్లేదు చూడండి, మైక్రోస్కోప్ ఇంత క్లోజప్ చూస్తే తప్ప మెంత కనిపించట్లేదు, అంతే. ఎంత వేసినా అలాగే ఉంటుంది, కలర్లో కలిసిపోతుంది కదా. నాని దా బుక్ చదువుతూ ఉన్నాడు తను. రీడింగ్ టైంలో మాత్రం ఇంకా డీప్ డైవ్ ఇన్ అయిపోతాడు, అందుకే ఎన్నిసార్లు పిలవాల్సి వస్తుంది చికెన్ అయినా కూడా. నానా బాగుందా? కారం అంతా సరిపోయిందా? సరిపోయింది. లెట్ మీ టేస్ట్. గుడ్ నానా, నైస్. చాలా కాలమైంది మేథీ చికెన్ చేసి, మాకైతే బాగా నచ్చింది. మీరు కావాలంటే క్యాష్యూ నట్స్ బదులు క్రీమ్ కానీ పెరుగుతో కానీ రీప్లేస్ చేయొచ్చు. సో దట్స్ ఆల్ టుడే వీడియో ఆల్ అబౌట్ అండి. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. నచ్చితే డోంట్ ఫర్గెట్ టు లైక్ ద వీడియో, సబ్స్క్రైబ్ టు ద ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్, టేక్ కేర్.